똑똑한 척을 많이 하다가 제 옆에서 이럴 일이 있을 줄 알았어요. 그때 약간 자리 탓이 있었던 거고. 자리 탓이 있었던 거고. 피포피포? 목포의 어머니? 클리셰의 영화? 자리 탓이 있었던 거고. 야, 그녀가 움직입니다, 이제. 저 이거 한 번에 맞춰도 돼요? 저기요, 진짜 일 냈어요. 브라보. 됐다. 저번에 머리는 못 믿겠어. 망했네, 망했어. 워컷.